我俾上我留聽名啊，我看是哦，知啊。 20幾年前。你講出來啊，我知啊，你講老聽名我知。 20幾年前我唔知。你大家人真紅嘅，上條咧嗯，OK。我冇講，但我那個隨冇咩？哦，我知。我來了，我來了。冇啊，這擺有我 refresh 啊，會走出來啊。嗯。我有講。來小小來來。我食條麵哦，腹肚枵袂動。金丹麵啊。啊啊，印度麵的蝦麵。你煮好了，按怎的名？頭份正名嘛，毋是咩？係啊係，各位聽眾歡迎兩個在到底嚟邊咧學嘅呢？只波，這個禮拜咧，我請到我特別嘅賓起嚟舊林拍確講樓聽樓聽咩？但我少年機咧嗬，邊少年機就頭啊，布拉贊機，哈咪來，哈咪是樓聽，哈咪來，哈樓聽，哈咪講講哈咪，布拉贊機緣投坐哦，布拉啊，緣投緣投坐啊咯。都。嗯，都白單機每是蝦米是樓聽，就是講到唔知咩是樓聽咧，就就會曉解釋啫。阿韓，嗯，是都夠驗證一節咩？對對對對。啊！伊講到伊講聽名我就袂曉，你講老聽名我就會曉啊。咩聽名？你講老聽你袂曉，講老聽。啦，我若講老聽，我嘛講有聽名，我講老聽啊。我淡仔講老聽是袂曉聽，你講老聽名。我我一殺錯了，聽名佮歌名。我等你見到不得都接雙個結講啊！啊，就是在這少年家在老聽名是啥物？Berapa panjang？等陣一被插入，我別使講話，一邊係講話，你就走去，你就走去外口講話。你咯，我唔我就走。紅險無鬼嘅事，所以袂講話。伊驚著奶巴蛋，所以點點先。就哦，就比在樓聽啥物？知知知，我知樓聽啥物知。嗯。就比我家己無做過啦。嗯，我們我們我捌去過，你捌去過人樓聽？有去過幾道嚇？講頂這類紅，類類類歌有做。啊個樓聽，講做咩啊？樓聽咩？啊是哦。我到底到厝食。多成只。嗯，無講食食食是做啦，講這可能啦，我反正都出食。啊，你捧茶有影有做啊？你問我人按怎煮彼个捧茶水？哦，我都無看到聲咩？我就是想誠久，你問我你講你講彼个捧茶物件時吼，你講你高教員吼，我想真正久你知哦。上久啊物件？我想久伊到底教咩教員？大紅啊！嗱，你知我去 check，我去我去 Facebook check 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 啊，OK confirm。哦。啊，對啊，對啊，這個新新啊新椒。名等等，名等等點了。係啊，名等等啊，你知係咩是老聽？知是講我毋捌 involve 過。你毋捌去過本啊？毋捌。杜魯 OK。咁了是，那那好。咁了教無教𪜶的來講老聽的。我嘛。我我舊年咧，特別我無做老聽，本是特別啲真噶。咁我我我我我問彼個嗯咩等等話，伊的伊對伊啦，伊伊買啦是老聽啥物？啊，I think 老聽是啥一個按怎講，樣阿嬷的 stag do 咯，but 樣我人 in Chinese 我做 more in Chinese traditional way 咯。嗯。阿嬷是叫咩啊？Bachelor night or something 啊？你講啊，是唔是？唔是講做的咩？係另外做的嘛？Bachelor night 另外做的，Bachelor 是去阿妹，去阿妹，伊有對阿嬷的，伊有對阿嬷的 style 嘛有做啦，這正中長人是無做 Bachelor night 的。無啦，Bachelor night 是另外一個 Bachelor，唔是唔使，Bachelor night 是查埔去滾。我知，彼个是因為伊有對著，我人捌你參著紅毛的路嘛，我人愛做爾，特別正正 tradition 是無 bachelor night 的，長人來講。哦。是無的嘛？是捌你我人有參著 western 的物件，我人講啊無，我人做 bachelor night 爾嘛。特別特別啊 British 個做 stag do 咋？啊，stag do 啊，無是應該就是講 stag party，應該做 stag party。S T A 你 G。 Bachelor night 較好講嗰陣哦，我人較爽啦，bachelor night。我有去過，聽熟的啦。 OK，係咱實講咯，咱就我去過一個是，算是 bachelor night，because 伊是 after dinner 伊較做，伊是佇伊的爸 pub 位，伊包了規个 pub 啦，了了放落支大炮佇邊架，你彼種 whisky 的大炮啊，真正大支彼種的啊。哦，我知我知。啊，我知啦，係。無較濟是切，無阿阿韓較濟是用 Chivas right？大炮我我大炮是啥物名我袂記啊。大炮啦，落去大炮啦，只會 Chivas 哦，我袂記我啉的啥是 Chivas 啊，為 Chivas 啊。 Chivas 較濟。你 imagine 哦，我人兩個人，我人是20幾個人爾，都知哦。哦。無哈，是啉了一支閣加了無錯。哇，燒氣哦，也是。你我人去買彼個一個，我人去訂做一個 cake 吼，彼個 cake 吼，分出來啊！彼個 cake 支一支，彼個蕉一支蕉啊，咕咕蕉來一個一支，我人去訂做，了吼是 actually 是予新娘，因為我是參佇一個新娘佮佮彼個新人啦，兩個新人的。哦，新娘我人是愛彼個新人去數，了內面吼又放一支水的就，了when 伊數到到彼邊界時，伊會噴水出來的。我人去 book，我人去買，我人去訂做咯。了，佢無無改變，無無無。你吼會數，伊會聽吼，彼個蝦米吼，搞人你會感覺醉啊，你知哦，醉啊，啥小人按呢吼。了，共人去數彼支物件。哦。數不要緊，數了閣逐逐間其實應放去 Facebook。啊對。了，我把你閣看這邊是啊，Bachelor's Party 是伊查某朋友查某朋友個了，然後 Bachelor Party 查某是 Hands Night。查某的。查某是 Hands Night。然後查某是較就 tradition 是 tradition 啦，人講啊，就是請 stripper 咯，male stripper。啊，我去過本 Hands Night 的，我去過本。我有去，我有去加拿大有去。Yeah，Bachelorette Night 啊。哈，參幾多班查某去的。嗯，老咗老咗。 Hands Night 我有一個，我有是請請一間來 strip 咯，所跳舞的咯，對了伊。我我係咪 night 叫做咩 night？唔使你講。 Hands Night，街舞街舞。哦，Hands Night。哦，街舞名。街舞啊，街舞啦，街舞名。你 OK？人講咪講這尋啊，這是紅毛影響嘅嘛？嗯，紅毛影響嘅。唐人嘅這個，唐人嘅誒誒，這個啊，你冇對未？你插到對？插到。插到邊嚇？OK，插到你講你嘅只 traditional 嚇，你嘅啊，插這啊。啊那，佢食魚啦，拜紅公啦。因為查埔朋佮查某朋做無相嘅，是毋是？差不多相的啦，差差不多相啦，差不多相。都相，閣欲穿婚紗啦，閣是呢，頭毛啦，又擦洗啊，你講話啊，你去你你物件，你幾時做去？無啦，日擦洗，咱凊彩洗洗衫。你無，你嘛是特別食 dinner，無食 dinner 咩？請請酒聊天聊天咩？聊天無的啦，出出來。無的啦，出來家己煮叫人起來煮，就無係予人食按呢爾。啊，那就是哈，煮煮煮煲湯。啊，煮煲湯的，反正物件咯，啊，萬光炒呢，反正物件。好料，我愛。我當炒蘿蔔啦，你看便食的啦，隨便食呢。等陣等陣，我 pause 下 pause 下，我欲看著無來隔壁，我欲共伊講。你講你個另外豆我媽講，我爸佮媽講，哎喲，你毋知是，我毋知毋捌看過啦。你講你另外豆你叫啦，是毋是？啊。我早幾日時我去我這邊的的 grocery store 啊，看著啊。無買哦。 Sticks 無買啦。然後我翕相影咯。幫我訂的本啊。我看著你面啊，想著。啊，了你就會講，了你講你家己，這是家己厝內人啦，係請來食。厝內人咯。了暗暝12點的時，咪個，咪你開條去12點個，欲睇你食咩物件先？啊有，直食彼个 dinner 了了啊，了時就拜人公，拜淡薄拜祖先啦咯，若是講咱厝內有祖先，那麼拜咯。就人立的哈，樣準備請咧三個五來做啊。誒哈，就請有三個米，就請三個五來做咯。了有有咧，你免的啦，家己嘛還是手咪共你做的嘛。哦，哈哈哈。啊，頭先才共你做，第要緊是愛裙衫，伊人講若是有穿裙衫，誠較濟是 traditional 咯。哦。有會裙衫的啦，愛穿裙衫做的，愛拜的所以。了啊，人講彼个共洗頭毛的，彼款的人吼，伊就變是好名。啊，愛有囝有翁，敢是有某有囝有翁的嘛，敢無？嗯嗯嗯。是 complete 的。哦。啊，好命彼種的，才會使共伊牽洗頭毛的。有翁的啦，免有免孫啊。免的啦，是講有你好，老愈老愈好啦，子孫滿堂彼種啦。哦。啊啊，愈老愈好，翁閣有佇，某閣有佇彼種的。有孫按呢款的咯，好命人就對啦。好命人。頭毛啊。嗯。那個洗頭毛，那個欲食魚，按呢款爾咯。佇福建話，彼個一梳梳到尾啊，按怎講啊？佇福建話。哦，我袂記啊咯。福建人有洗頭毛啊？福建人伊講的無啥，我袂記啊咯。哎喲，20幾年。福建人有有講有人是洗爾，福建人無洗啊。有誒。福建人頭毛深深。無，你舊伊直接 straighten 水水啊，免洗啦。 Rebonding 的頭毛可洗。伊係伊個擦伊伊個擦洗到頭毛佢可以割落來成。 Rejoice 上你可能佢哋 Rejoice 上你講過。我會講講福建人有洗哦，有啥行咧洗頭毛咧哦。真是有哦，我有誒。有啊。啊，伊有我只有有啊。我我看是有啊。有呢，講。你不說你個人翕 video 啊，較濟本是有的。這骨骨成囝夠有血。你若是愛阿公咧？你阿公啊啊，你胖胖。你胖胖阿公。啊，無。洗啊，頭毛厚厚洗個薄薄，成囝都薄薄。厚厚洗個薄薄，嘛你毛得了。跟住之後佢話：我我講其實我笑佢話啊了，有陣時。啊，頭毛洗在在成成成囝夠有自敗，毋是？是。成囝。成走啊！有自敗，無成走，無自敗，這個是走。你啦，就做我等有自敗嘛，這無就無自敗。啊，咱就講個笑話，啊啊。免笑啦，講落去你愛就人生查某囝咩？人較濟嘛是愛生查甫囝爾，閣欲就人生查某。伊就走舉刀起來鉗你啊！欸，別怪咧，唐人真正啊 sexist 啊啊 misogynistic 啦，真偉大。啦，哎喲！欸，你覺了覺了是，你看你你你幾時捌聽過講啊？這啉茶啉大大咧，會使薄薄的無啊？覺了咪是是後生個了係啦，對咯，係咯。啦，上擺上擺啉啉啉眼鏡歌本有有意思講。啥物眼鏡歌啥物？歌個愛係紅棗的樣子啊。有啊，我拄久呢紅棗，紅棗眼鏡。了杞子杞子。啊，杞子的款的物件。冰糖。我講杞子特別，人講我我講我有杞子啊，講免啦，我我煮。啊，我糖對來學糖。哦，學糖困車嚇。聽到啊未？欸，是是聲本咯，特別是你用了八三萬的 computer 嚇。無，我用 iPhone，我我袂曉調伊 microphone 按怎起較大聲。用伊八三萬的。我叫你聲 quality 咪就差，你 iPhone 是八三萬 iPhone 呀。Apple N 呀，iPhone，iPhone Apple N。啦。嚇，聽唔到你講咩？我嚟試下。該爆炸呢聲。無，應該是應該是伊个麥啊，伊个麥有 problem，伊八三萬的麥。無啦，iPhone 嘛那有八十萬啦，嘛那有啥物？iPhone 嘛那有買的。伊也就別人嘅來拆啦。叫叫伊啲 speaker 為講。你問你問你問妹，你欲揸 iPhone 你買特特你都唔通梅南西咋？你 speaker 咩講？你食鹹餅，我食鹹餅。我食鹹餅。啊！哎，就是話，OK，等下等下，就話題啊，佢到底嚟就先，咱講咩？但係咱這話題就咩啊？咱講老聽，老聽，老聽，OK。然後我被無頭線。這個係啦是啊，這個啊臭豆呀，臭豆伊講頭講 summary version，唔係我被講 extended version。都你你講 summary version 嚟快就一頭了啦嘛。我問你，都你你食食青是你穿水水啊，是穿婚紗條？食青人人來食是食你肚大？人來食是食穿水水啦。哦，穿水水啦，你安排是咁話。人講的是個來穿穿婚紗的。婚紗是按怎婚紗啦？你是你穿抹裙呢？啊，我就我實在就落去。哈哈，不要緊，平時就落。係你你你知古早咱我人咱人做啲檳城的婚紗是彼个啊，彼个三十九的褲嘛，規色的啊。哈哈哈！你知學光是水的衫呢，彼啊。哈，三十九的變卡樂的，大家愛。啊，三十九的。我嘛條嘛今日當今停掉。後面我就穿關底的。色還是變卡樂啊？變卡樂。變卡樂。變卡樂啊。啊。那個你欲穿關底的啊？穿關底。舊年之前的吼，對哦。啊，因為你特別穿啊，看你穿個是舊型的款咯，毋知啦，樣老人就咁講。哦。然後關底嘛，爸媽咪看得出來。欸，彼个是，我是應該是擺了，成個是坐佇舊椅咧，應該才是坐佇按款後尾，咧坐佇後尾咋。啊。後尾。阿嫲飼阿嫲飼食魚。食欲食魚啦。啊，是是食魚咩？毋是吞魚啊。吞吞。袂使改啦，袂使改啦，係啦，吞。我下一道看他們做老聽時，我調啲數大大粒予伊吞。哎呀，無，你食空個吞咯。條頸上大粒，條頸聲，條頸大大粒吞，咩來吹擼啊？看嘛，我見他們的嘛，我見伊啊，就倒數大大粒予伊。阿阿 John，阿 John，阿 John 愛老聽未？袂啦。我人我人數一粒大粒的好。對。我那邊幾秒出有一粒好嚕。欸，特別問，咱問問急笑，等下我欲講，對，講你攏只狗跳起只會，我欲知講伊佇對個了，你按怎啊？食請的事情，水水了是走幾時個走去換衫咩？伊是因為我知的 version。啊哈，好好，你講你知 version。知的，我愛食久了。你無無，講講了，可能想起了。我只是伊之前就欲去彼個二條路遐上班好的位啊，遐有幾个，你去買伊的婚紗較起啊，啥物物件甲了啊嘛。了伊人講，予你一个理數，予你欲簡單還是欲還是欲對甲了的咯，伊有一個理數。來甲滴滴滴滴滴，予你想啊，我講欲簡單的，特別到尾食誠濟啊。伊就開始講，伊予你使就欲買婚紗咯，了啥物含被啊，啥物你實做一兜買咯。了你老聽的時，你成個我的厝內，因為我的厝內家庭的人濟嘛，所以我有甲了拜拜兄弟仔，我媽兄弟仔來甲了有誠濟人，所以我有叫啥長桌款咯，請長桌啊，食煮豬肚湯啥物哦。了，彼个是啊7點 start 咯，你5點幾就欲準備傳了啦，喺到外口擺彼个啥物搭餅啊，啊款咯，哈。了，你的物件三回就欲準備穿好勢，了人一下來，你就欲較彼个湯啥物甲下去桌頂的位哦，了伊會人客來食啥物哦，特別遐站的時，伊的新娘閣會使出來應酬過的。啊哈哈。了穿你穿較媠，淡薄你免穿較上 formal 的啦，啥大厝嘛，所以你穿啥個這個 dress 啥款咯。了你到甲暗暝。大家是穿件 dress 是無啦，大家大家免像啥免長裙啊物，我就較 proper 的衫，可能你予人知講你是新娘啦。特別了啊，到甲暗暝啊，一一夾夾夾。你去較煮頭湯哦。有有有焦灼費，你使焦灼個緊的。你去共人較早時，你會使成個普通人，我去外口走無緊的。了你到到暗暝10點幾吼，你就欲 start 去穿你的啊，這個叫咩？婚紗哦，pink colour 的婚紗。了你頭毛洗水水，穿你欲交𪜶的嚇。上個淡薄仔人講的咯，pink colour 講規束的長，啊骨一薄骨骨的啊。哦，我知。就誠熱的，人穿啊誠熱的啊，然後這邊穿啊誠流汗，啊濕咁款的，了啊，了如果穿你欲交𪜶的時穿的懸底鞋哦，了你的爸爸，了你的爸爸，哈哈，你都欲穿哈，了較早的時你你你一個啊啊，了你爸爸媽咪就會到房間牽你落來哦，牽你來拜尪公哦。啊是，講啊，你來接人對啊，袂是佮留啊，無樣看著看著，較濟時朋友時就做小到邊仔講啥物啉大大，啥物個了咯，成個你。到邊個個實看戲啊咯，佮了拜舊伊了看戲啊咯，拜天公啊，啊咯了個拍。查某的伊個伊個伊個新娘的交應，啊無新娘的房間為你伊爸母就帶落來啦。啊，牽伊牽伊倒去，成我有樓梯就行落樓梯，啊到佮拜尪公款咯，了就了啊了拜拜拜拜，佮了成開始講啊天公拜啊，啊你厝內厝神拜啊，灶君公拜啊，地主公拜啊，了祖先拜啊吼，閣 start 拜到伊啊咯，啊你會使毋知爸爸媽咪坐了先，了樣有鬆開毋會直直你規條，你愛跪莫跪你事啊，比你會使規條啊吼，啊伊講啊開始講你。講淡薄感謝你爸爸媽咪的話啊，飼你來大漢啊，你欲共伊講啥物哦？啊，反正了講啊吼，啊，你這是有予爸爸媽咪有先予一個紅包啥物哈？紅包哈，都欲予紅包哦。了尾尾個爸爸媽咪都欲飼伊，伊家己就坐了咧交伊的時猶上甲做戲啊啦，坐了交伊的位吼，了飼伊食營養安咯。伊食一粒的營養了，伊送開無邊仔講啥物啊？啥物規个圓圓吞落去啊？啥物？你講啥物斷斷圓圓啊？啥物啊？款咯。啊！了你你一下，你一下講好話個了吼，你你就會使啊去樓頂啊咯，你會使特別你你你暫時你袂，伊個是了啊，哈，伊樓上袂了啊，你會使行落來，特別你袂使出去外口東落水啊。就是講你袂使去無班地位咯，你就欲蹛厝內面咯，也講會驚著槍著啥物。如果班長，伊你你個伊是才一粒爾？一粒爾，一粒爾那是。欸，是伊爸飼，個嘛飼，按怎切一粒，欲兩人做在飼啊？這是這是兩兩粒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 。我爸飼一粒嘛。然後較早的時，哈哈？爸一粒嘛一粒啊。較早的時，才是爸媽阮就爸媽爸媽阮就欲食的，才是，咱才是啉。啊，開始做一個工算講啊，伊會查某飼的嘛，啉一邊的彼個湯，反正攏免吞啊，爸爸媽咪。伊是平常時的關於那啥糖糖水啊，了。啊，特別阮阮阮啥阮酥阮酥較細粒，我啥我煮煮愛啊，阮酥較細粒較油哦，按呢，啊無等下吞入驚著嘛死了救人。開麥，我開麥你，你袂講啦，人講過伊，毋是人講老聽的物件。聽你彼款，了我係，我先生。按怎有彼聲啊？啊我嘛。對啊，反過了咯，老聽名就是反了咯。了今日早起咧？今日早起你睏醒啊，白白你去化妝啊，穿你的衫，反蹛內面蹛房間位等了咯。了，彼个彼个，你有聽過彼个下下過下過彼个褲的哦？哈？下過彼个褲，彼个彼个褲吊佇彼个旁，彼个新娘的房間的門頭頂位。彼个是伊伊嘅貴姓，伊個性格做的。哦。愛嘅貴貴，我有我我我只有做，我只是因為伊個性嘛，我哥袂娶嘛，我只個是都。嚇咧，伊下過啦。彼個毋是老聽時做的，彼個是出門做的。出門。你第二節才食交音節。才食交音節，彼個新人來來接新娘，接著開房間門接著的時候，了彼個愛舉我哥的新褲啦，欲小新的進褲吼。就放佇彼个門的頂面，所以開彼个房房間門的時咧，我的姊就欲啲門就會了，房頂門頂面就會了，所以我知道你款行過遐個過遐個門哦。欸，特別你毋是閣有彼個談配？無啦。談配彼個是佳節啊，佳節正到陰日的時才有啊，彼個是查埔邊的。特別查埔邊的房，你房間內面的嗎？我知彼個彼個。像個。彼個我知。因房。我另外一個本是談配的，本是有到底阿妹，你都欲起來談配 prepare 談配好勢的哈阿妹。啊，你之前就欲你排除啥物的時就欲做好勢啊嘛，啥查埔你欲帶彼個新娘房啊。哦，查埔朋友，毋是查某朋友的。啊，若是講伊會查埔來帶查某位，嘛是帶查某位咯。我聽，攏攏我嘛，攏你講話聽下。 Hello。 Hello。夠大聲啊？無夠。聽著聽著。聽著聽著。聽著。嗯，你家己聽著？欸，我聽著。嗯。我比較大聲就無。我是問你。講。講。講咩？講話。哦，我問你，你老廳是做咩哦？你啦。對啦，咱老廳都無做啥物嘛，我人。你無成日講啊，食你桂圓啊咩？無啦，無無。都無食桂圓啊啦。我人 Christian 無啦。 Christian 無做無食桂圓啊？無無。 Christian 是。 Night。你，你教應時都毋是 Christian，欸是是。是啦，你毋是。嗯。了了，你有請啊？咱你有請成日講啊，食你頓頓的無？有啦，你是有啦，老廳 friend 來，你可能也無做啥物儀式啥物啦。了，你到底佗落是你會老廳是？到底老廳是佇阿公厝甘榜的。 Yes。了，你到底甘榜位彼邊請人來食，了就是阿媽煮的是叫人白白食。好啦，friend 來鬥煮。哦，大概這是 kenduri 呢哈。嗯，較久人無啥物，興講請 restaurant 來做啥物無啦。哦，了等你當時你做老廳時來食的物件是較濟是咱檳城較濟差不多像的。啊，咱像的嘛，你咩油茶，你咩甘菜鴨咧，肚肚湯哈，yes。牛奶雞肚肚湯，因為我好了當時想到不到，要我欲做老廳啊當今。為著欲食就。蘿蔔無？啊，蘿蔔。哎喲，蘿蔔，想起蘿蔔，想食。死氹就鬼個了。是啊，做老廳是欲食啦，為咗食呢。你無淡仔淡仔啊，淡仔 rumah panjang 講一半是講彼個啊穿關底鞋是你穿裙衫，穿裙衫咧是媽仔欲穿的關底鞋對。哈，到因這做穿的關底鞋，你穿了，了你行落來別人講得了。哦，了你。要愛穿關底鞋呀，白鞋袂使呀。你媽仔欲穿啥物鞋你就穿。你媽仔欲哈，我講舊因的鞋哦。鞋咯。哦。咱查埔無穿腹肚鞋，講彼欲舊因的時鞋，使規个就是食夾頓，反正好穿。你穿裙衫啦，特別穿腹肚鞋啊。腹肚鞋，好穿哦。哦。你冇隨便的嘛？查埔，咱查埔講那聲音，可能講查埔，查埔本上的，伊個伊個啊伊個。查埔上本，外國的本上。哦，你是看 rumah panjang 啊？伊隻 resourceful 還是 US 嘟的 perpustakaan 來的？你你所以伊啊，出出來人骨頭濟數。你查某啊？伊講你去彼個啊，春班會彼邊有睇見一個 list 上邊。二條路位後尾啦。啊，伊買人啥買你啊？啊，那個有，如果尋買啊，你講你啉茶時會叫你茶果甲後啊。哦。人講袂使，其實講假如煮家過，啊，彼個茶後你過來行來，你袂使，人講。哦。袂使你買過。嗯，買一個個，閣一個毛毛的線。毛毛菇，哦，毋是。毛毛？哦，毛毛的線，對對對。毛毛的線。半涼半涼的，伊。我毋是胖胖的是咩？毛毛是咩？毋是胖胖的咩？木的胖胖的是。胖胖的是查埔餅。查某查某啊！查某是毛毛哈，我會記啊。毛毛，我毋知我是想去佗落去啊，無行來予人看。胖胖的是檀香的味哈。檀香的的哈。我是查埔餅，咱查某餅是毛毛啊，咱毛毛彼個是叫做咩？你咧？今日個伴彼個伴娘。伴娘幫新娘的，我來做嘛？新娘。叫新娘啦。學先嚟浸嘅時間日走去。啊，大概是講有時講咩太陽小寶寶嘅來打太陽咯，反正特別較濟無插伊，家己愛家己較濟。愛家己較濟個來。哎哎，我較蠢啊！一坐條我特別徛條就抓死啊！哎，有雨傘嘛？是毋是？雨傘真是無啊！是查某人出門愛舉雨傘，載伊去徛的嘛？對。哦，是是。係啦，係你滴嘅滴嘅雨傘幾個啊？冇啦，對，跟他寫小鬼雨傘啦，不如用紅紅色雨傘了啦。無，你上個是我頂次我上是用彼個絲紮爾喎。哦，你邊你邊都做你經你簡單嘅事，你經你簡單。嚇，我經簡單嘅，特別簡單本來這物件，你看簡單個複雜的閣較死，做甲後天要拖甲加入去早起。你有 list 過？你個 list 過？我想欲看 list。 list 我爸毋知收到佗落喎。我只揣著是你翕相影教啊哈。 OK。特別，這是當按公道位無對啊。我欲看 list 看看就等，because 我遮濟人，我是無講清楚就伊個 list，伊個 list 就是上甲按呢大張，咱予你看下。伊個 list 就是上甲按呢大張，那伊這邊字，伊講分分三個 column，伊字白白個了的咯。所以若是講做個了，就是規張符的，你就。哦。真恐怖的，講啥物？講啥物啊？查某是上個了。查埔查某無相咯，查埔個婚紗無相咯。婚紗伊有啥查埔，嘛你有金色的啊，款咯。哦。金色的婚紗。啊，伊上較，無你食水做較上較冷的花紋啊，款的啊。特別是水咯。無講清楚啦。特別伊個彼個婚紗，你普通時你袂穿的，你熱死的，伊袂，伊伊是濕的。濕的，濕的。哦。黏黏，你講話流汗伊會黏了你皮膚有點入去啊，感覺。你我咪講到對彼個桂圓，彼個桂圓，我想講伊桂圓是茶，還是平時咱食桂圓水呢？普通時的咯，普通時特別特別煮甜哦。哦，甜了是你把飼你一粒，你嘛飼你一粒啊，特別吞。嚇！你看喂，你看喂，你好，來你個邊。阿仔，仔，哦，阿仔，啊，你個講伊隻，我嘛是我成日記得講伊，嗯，你敢會出名啊？阿媽叫，阿媽叫，你跳，你跳，哦，阿叫，阿伯老聽，老聽，或者咱特別都對來叫啊人曉共人講，按怎老聽的這個字啊？老聽，伊老老聽咩？我是講我的，我就是講老聽咩喎。那是啦，老。對不？嗯。只老聽。老聽。比有個人吼，伊人是查某朋吼，是請的彼度佇老聽彼陣。哈，頂這甘配毋是呢？啊，伊無參加查埔白白請嘛，所以查某是早查埔一節咯。對。伊那款是小濟人的時候，event 袂無啊是安怎做啊？可能無，可能伊毋愛參呢一個咯，毋愛參加查埔者。較久人問啊，咱人查埔查某真正識的嘛，較久問啊，有位出門人都毋捌，都毋捌新娘目鏡使，所以伊人做伊人，咱做咱人。哦，分開請就。有的人有的人無請的，有的人無請，甲上個食頓大面幾樣的厝的人少啊，人少誠去，啊，食來來款咯。所以有咧誠誠誠誠倫理的，就是伊會爸嘛，共伊白白做。我聽我朋友的啊，伊厝內人誠少的就，所以敢若伊爸伊嘛，共伊三人都去排比哦，較一個三開，嗯，所以無人的就。哦。啊，人有的人較無鐳的啊，啥人閣夠因啊，所以人我無鐳請請請親戚嘛，所以人成拜天公較日頭敢若人家己厝內人，係攏成爸爸媽媽佮你家己啊就。所以誠倫理的咯，感覺。你講若是查某朋家己請請倒來講吼，伊個翁通去無呢？有啦，無啦無啦，翁無去啦。甘配的都有去，甘配的都有去。我就是無來，我就是無來食阮啊，參與出來啦。有有一道兩道按呢款爾。你來誒，你了就對啊嘛，嗰隻。應該為了咱無來先過大部分阮都去做老聽名了本嘛。啊，所以大部較濟無來哦。人講袂使見面的啦。欸，有人講袂使，當今有。當今有，特別伊來吼，伊食了吼，伊袂使食了的，彼个正菜。伊人袂使食個了的，食個了，伊食一半，伊就走咧。人講愛留愛留後尾。啥物時間就走了的。無食個了的，出一半就走咧，彼个菜就無走咧。哦。嘿嘿，插背食個了。插背頭食。無攞無攞。摩登咧，當今。我無做出門，我無做樓廳，我干焦做 party 爾，按呢講爾，我請朋友做 party，我就是一個 party 了朋友干了來，按呢款爾無咧。你無洗頭毛啊？無，下面我無做的。欸，你洗舊洗頭毛？我下面我捧茶个咧，我無做的，我下面我無做的。你無捧茶啊？無本的，我下面無的，我有影是做一個 party 爾。哦，老早。老早 party 爾，就所以因為我是註冊了煞嘛。哦，哦，你無做，你無啥做大大大大彼個。無做大的，我的 party 是。真麻煩啊！你做到真正麻煩，真麻煩。是做到真正麻煩，是講著做大哈，伊我翁有十幾个姑較濟，我有十幾个姨佮姑。你聽袂夠人閣怪你。聽袂夠，甘了，甘了是規馬來西亞，甘了毋是講一个州，你知無？對咯對咯。我翁吉達人，我是太平人，所以袂請袂著，我愛請本來本是頭疼，請吉達本頭疼，請 KL 本頭疼，請太平本頭疼，莫。做做啥啦？人袂怪你，就阿頂你請無夠，阿頂人閣怪咱喏。對啊。平時朋友直直問，直直問，亂亂亂亂亂，哦，OK 啦，做一個 party 煞啦。哦。阿加100個人，你看，40幾個人，100個人。第麻煩，第麻煩個是你呢，是你請啊，你閣你就欲閣就欲驚講啊吼。這个共一間完燒的，所以袂使坐上桌，我閣袂使坐上去，了吼，閣著欲這个坐過來這邊啊，這個閣袂使，哇！你講誠閒的啊。我的 party 是直頭無囡仔 allow，無囡仔，我 party 是無囡仔，我彼邊共寫變了是無 welcome 囡仔，因為我彼个位甲了是伊才坐一家。所以較暗的所在，伊是 romantic 的所在來，所以無 encourage 帶囡仔去啦，我無 encourage 啊。我欲問到對頭聽啊，逐擺彼个臭豆臭豆的，你講你做會去當伊想起哦，你做的 traditional。無啦，我本是誠簡單的。我本只是本是無愛請的，愛這煮菜的就煞了的。比如是咱有老爸老母養養袂好勢啦。人講袂使啦，欲按呢啦，欲按呢，喲，該閒。啊，你一講愛做呢吼，就了啊。就是煮來煮正物件咧，是按呢講，你攏愛到就莫做。欸，本只我請10桌，結果請20幾桌。啊，是按呢講咧。人個了，我三愛做咯。點點點，哎，按呢做。我本是無愛請的，本是愛簡單的，特別我爸袂嘛，伊講袂使的，我一個查某囝爾，按呢就按呢，哎喲，太閒。無啦，十個查某囝本是袂使的個咯，10個查某囝本袂使，毋是一個。哎喲，這就無誠麻煩。第一個是煮起來就煞了，反就好了。那特別特別，我都攏無做。特別這老聽啦，講你請到都莫請，你老聽嘛是頭免做。係咯，上年反正你是講簡單，我一頭是無，蝦米都無做咧。若是你買，這查埔邊較會請較誠老大，查某邊較濟無講請較誠老大，為咧啦。特別阮的厝的吼，查埔查某本請較誠老大，因為人誠濟。哦。真正朋友濟。我當然是，我是查某就請老聽名，是請的是較濟是伊樣的 guest list 上濟啊，了了查埔閣按呢濟啊，所以袂啥，實在共你請就欲去 Penang Stadium。哦。欸，有咧請就上名咯。啊，你有想我只會請到規个德教會滿，你就坐到樓頂第二站的有坐。哦，你坐人。啊，一間大沙卡哈。無啦，因為伊个翁是做保管的嘛，所以請較保管的人較了啊，你無請閣歹勢嘛。無請較了啊，對咯。啊，所以閣有誠濟學堂的校長啊、老師啊，咱閣有共伊有掛角的，較了就請較了，所以誠濟人。你講切到底這个老聽咩食啊咧啊，過年時個紅包是按怎？你是你成爸母成包紅包先啊？是按怎？爸母成海，那是爸母成好啊，你家飼伊的吼，那是啊。講感謝伊養育之恩啦，你看你唔啦。感謝養。你我只講，我只一頭開了吼，伊伊伊上次我講你有啥物欲共你爸媽講，我講包我寄啦，拜拜，我走我走。係叉燒飼料比會炸啊！講講講人的話我講袂出來，你心知好啊啦。欸，你特別你你講伊伊規，你是講你講你爸母飼你大漢咧，係咪欲感謝啊？特別你爸母講予你紅包的。成日開始講予你金蘭啊，予你錢咯，成。予你錢。你爸你媽欲。你毋是拍無啦，伊予你，伊予你。哦。無，伊伊只予你加一個好意頭，佢內面 maybe 是包一條金鏈仔予你哦，伊無共你穿啦，of course，伊加予你有款咯，了你才收起來款咯。哦，金錢。嗰就是爸爸媽咪白白予啦。欸，咱這欲說，咱講爸爸一包，咱來當桌的這老廳吼，當桌是請的物件，較少是娘惹的物，咱食的物件。了別人若是講無按呢娘惹的物件，咱食物？無啊，就按當應該啦，buffet 啦，有咧。了老老廳是唐人的的傳統來嘛，係就毋是講娘惹啦，咱是參著做娘惹，咱做著呢，會共食按呢款的物件。你古早的古早的廚師個了是娘惹個娘惹人按呢𠢕煮食一回。啊，這人檳城人較就是按呢，我毋知別別个位的老廳。欸，這个老廳叫做啥物哈？廣府話啊啊南西，若是講香港人做。老廳，毋知哦，有影毋。老廳，老廳。結，因為就是講結婚前夜，然後在華語講講結婚前前面的前啊。夜是夜。我結婚前夜。我們是欲再講老廳，老廳。咩老啊？咩廳啊？老是啊，老老掉的老。哦，老掉的老。廳是老廳。老廳。我做過嗎？老廳咩？毋是咩？自做。魚娃娃。哦，哈哈哈哈哈哈！魚娃娃老廳咩？這條長衫的時候，嗰啲。兩年前。啊，兩年了咩？兩年了啦。 2013。啊，對對對對對。啊，是毋是？無14，無一個14 13 13對，13對，13啊，舊年嘛。 13的9月。啊哈哈哈對。咱個叫魚娃娃起來講講，佢喺樓廳。伊老廳面是按怎？欸，你講穿卡夾咧？我無穿卡夾是。無無，卡夾是買來還的，毋是，我毋知本來是。嗯，卡夾是買來排毒爾，是啊。排毒爾才是。紅色的，紅紅的。啊，紅色的過來買糜。啊，過來買。過來買拖油燈。啊，拖油燈啊？燈。係啦，彼个。我毋知。彼个燈啊，放佇彼个彼个門窗頭的兩粒燈啊。哦，彼个毋是拖油燈啊。無，你是白的啊，彼个桌燈，彼个講三角形的線，予線按呢。特別特別，我冚你埋你袂緊，我我馬掃時我冚埋。老廳有歌哦。啊，有歌的老廳歌啊？啊？有這個。Happy 老廳，Happy 老廳呢？我冚了我會賣成我 play 者看是啥物鬼隻啊？等陣，主筆啊，我主筆，我主筆，該在我主筆，你去時你看老廳，你你去等陣時樣做咩？啥物件？老廳咩是樣做咩？老廳咩？我去遮久，無乜嘢記本了。嗯。我表小妹頂三3月，今年3月我去食，因為伊樣兩兩人分開車的時候，上濟人啊，所以分開車。嗯。我去食了樣啊，我就查不了咯，緊緊查不了，伊大把海數嘛，我不變了，我緊緊查不，我才走，我無去管人。真都無去管人我就會去呢吼，我迄個三姑六婆個了就叫我，啊，緊緊緊緊緊緊去招待人，這邊招待人，彼邊做做做淡薄物件，等下搬東搬西，我講真會搬袂搬的。你講免去想按呢濟啦。做到對啦。有你做物件咧就成一堆啊。很啊，你來食了啊，就鹹啊，腹肚就拄間咧大粒出來啊，閣叫我這邊白東白西，苦起苦落。很啊。所以我就知道查不對啊，所以我無無無咪無去看我表小妹的彼個老聽本。哈！最近我啊後尾一道去食老聽時是到底啊食這個甘皮老聽。啊，甘皮哈，很啊，伊講無請我，閣講。你佇咩？我無佇嘛，伊請我嘛對伊咯。哦，嗱，講 LC 話了，嗱來了嗱。伊就無請我，你無看我3月，我2月就對伊嘛，伊就莫請我，伊請我我1月對伊哦，無請我就2月對伊嘛。1月我袂去。頭先我 playback 喺你 YouTube 嗬，你老聽是啥物度？啊！我跳海死去啊！哈！就是我人無是我 recording 來，我把你 live recording 來。我講我 play 好我跳海死啊！我唔知你係咩數 today？我反正講話對。啊對，南西南西。我把路較看，我把路較看到彼个台灣啊，台灣有一個節目，伊有講啥物舊因的禁忌啊。啊，袂使做。大概是袂使做物件。伊講有一個，一個我 feel 到怪，我毋知真假的啦。伊講，假使講伊彼个新娘房啊，講彼个人舊𪜶咧睏的彼个房間啊，若是講猶未到這正舊𪜶的儀式吼，了啦，你袂使去睏的喎。但假使講伊查埔袂使，假使講伊的平常是蹛去查埔的厝好啦，伊袂使去睏伊，伊一個人，伊一個人袂使睏去遐个眠床的喎，伊無伊的袂使袂使，眠床是到甲伊完成伊的婚禮了啊，我知影其實其實實去。啊，伊舊𪜶啊，伊請了，伊新娘接去啊，改白白大的，彼款的洞房花燭夜個代誌啦。我知啦，before 啦，你看無，before 伊講，下咧閣有講嘛，假使講伊的查埔欲睏門好啦，伊的眠床吼，就欲敲予伊歪淡薄的喎。哦。但是講係真，欲敲嘛，你家己睏，又無，抑是講，你會比較擺好勢啊。𪜶的房間啊。啊。你講袂使去睏哦，我毋知真假，頭先聽聽過本。我捌聽過本，特別你是欲做久以前袂使睏呢？你是？你是逐，你一个裝好了，哦裝好，哦哦，裝好爾。哦。裝好了啊，吼，你袂使去睏。朋友講人攏袂使。假使講你，假使講你翁睏吼，你的某 maybe 會過身去。啊是你的查某去睏吼，你的翁 maybe 會過身去，啊是講你欲睏，你平常就欲超歪淡薄。哦哦。你莫予伊反正食正了啊，你這超歪淡薄，毋知正假啦。那是你早起較較準袂使咩？嗯？愛愛交伊彼個早起較準他咧早起伊翁就欲予囡仔去整頭皮的物件。啊，是啦是啦，before 你做彼個，你較準較媠媠就嘛伊睏了咯，是毋是？早起袂有吧，因為伊閣欲處理處理彼個啥物啊？彼個叫物叫物啊？床單叫物啊？ bedsheet 哈，彼個眠床布哈，眠床布啊，你欲裝甲了，閣欲下痰被，你欲下啥物件甲了，較濟人做便便了。但假使講你裝新娘房，還這個就欲經日的無？但你查某欲去排毒啊，哈，你查某欲去排毒，啥物就欲經好日本的咯。就是咯，我去排毒我有去我，我去共我表姐妹排毒。毒啥物物件來講下？查某就欲有衫了，有鞋，有新的白了，新的物件了。哦。所以查某有較 cosmetic 的物件啦，啥物個了，你都愛黏彼個紅的 ribbon 啦，了黏彼個兩个四个字的，彼個舊音的字的，你看呢，了你就愛排毒排毒排毒彼咯。了，你會使當你會彼个啊叫物 sideboard 的位吼，你會使下彼个啊，使其實 body shop 你做媠媠予你的嘛，你會使黏時裝時到彼邊，我食水你擺較媠媠應該物事的，目女的人袂翕味著。哦。閣閣有一個，閣有一個，查某的衫佮查埔的衫，水水綴水水，查某就愛綴查埔的衫。哈，查某袂使，人講查某袂使綴查埔的衫，就是講你查某的衫袂使懸過你查埔的。哈。特別我這無查，因為規个都是伊的。你講講你有嘅吼，你舉一個，你舉你的彼個垃圾定去面頂，對面頂的個下，你掟我入邊。特別係看你係衫一話咧。啊，你是叫是老天拜啊？無無無無，愛打你家己愛經節咧，愛經節咧，經好節經好時去拜的。哦，你拜的物件，敢若特別是新的，你講過都。對，愛新的。新的啊，啥一個？衫，衫本來是呢。了查埔的衫有啦。哈，對。衫。特別彼個房間是你 eventually。查埔的啦。啊，查埔的厝啊。哈，查埔的厝咯。大家查埔啦。有個人樣有買新的厝，樣嘛擺到新的厝哦。哦，拜這是講，這是講一個 couple 愛去大的一個房間。啊。讓你愛的小窩。了 confirm 你的姊夫著聽你的姊的話，毋過你的衫伊的衫懸過你的姊夫的衫。無無，我只有講啦，就緊只牽算，就緊你舉你垃圾，是你衫吼，你下去講彼個地面頂的位，講隔彼個成個人下賣電也準備位啊。你講舉你面一條下去去。哦，你是講查埔特別較懸嘅就無係？啊，特別別路應該無變插的啦，擺的字無可以字啦。較濟別路拄嘛是一半一半的，別路拄是一半一半開女的，另外一半是女的咯，係咯。愛懸應該啦。哦，別路的是一半一半的，伊拄袂講是他媽拍兩個講。韓咪去呀啊，老天啊韓。八啊。你啉酒？我袂啦。酒鬼。阿韓阿韓講下你老天啊，是怎你看到未？我看我是徛 cater 的咯。啊。就擺食咯，來講故事咯，按呢款對厝了咯，洗頭毛咯。啊，洗頭毛怎洗？樣就欲。梳梳都沒，我人客，我人蘇北人吼真功夫的，你知無？真濟，都是福建人，潮州人好，你是走功夫的路的無？啊，功夫路是按怎咧？彼捧啥物捧茶愛兩個紅包啦，兩份啊，了洗頭毛嘛是用廣府話講的咯，一梳梳到尾，二梳白髮齊眉，三梳子孫滿地，按呢款咯。啊，欸媽咪，啊，咱啊啊福建人有洗頭毛啊？有。了講啥物？講啥物話？福建人講福建話。一梳梳尾，二梳。一洗洗到滴。洗到尾。你是洗洗到尾。洗到尾，洗洗到白頭毛，頭毛白。哦，二洗。好頭好尾啊！咪我捌聽過，啥物好頭好尾啊？咪咪。我無聽過福建話哦，但是若是福建人做的咧，我嘛是講廣府話的。哦，福建人做乜講廣府話？啊，特別人我嚟聽講。我的表哥做的時是福建人啊，我的嘛細時伊嘛是講廣府話。哦。所以我毋知。你當你洗頭毛咪？無啊。我無做那物件嘛，咁了。哦。了了啊，了你你特別說啊啊，韓你欲去，即係咧北啊，你講幾多的？阮是食食鴨腸道，咱也是。啊啊，你看啊，來啊，炒米粉啊，有時有滷肉啊。哈？滷肉，滷肉。有，我的我的爸的表哥的查某囝的老聽的有滷肉。啊，就等陣講。車的滷肉來哦。有啊，那頂頂滷肉車來的，包櫃頂的。啊。哦。佢也有這樣子，了包櫃頂垃圾車來食垃圾。有肚鳥啊！是。有阮有。真的啦。有肚鳥。有肚鳥毋知。嗯。這幫這幫做老天會使叫榴蓮車來，整榴蓮車來個了。紅豆酸，紅豆酸就去講講一單。嗯。一邊一個但係人講，無做啊！人講鹹鹹鹹鹹臭臭袂使來，毋好意頭真係。咩物件？是咩？無啦，啦 modern 啊，無路個了，啦 modern。人只濟，一隻老人只濟，哎呦，我呢濟飼袂使啊，無好啊，臭啊！白出來啊，伊飼無誒，是白身的。咁了吼，嗰陣講的時候，嗰個時陣都愛食咪食愛。會愛食咪食，哎。欸，等我我特別老大波老聽，大波老聽是本是爸媽帶落來樓跤啦，咱穿台捌對啦，然後落來了是啊，特別本是捧茶予伊嘛，無無啊，包，然後按怎？哦，伊伊伊爸母飼隻隻紅隻咧，啊隻隻卵，卵是哇，錯錯咩？啊，是早起食的。哪有食卵？食焦卵，卵蛋。有有焦卵，焦卵。蛋啥蛋來啊？安尼好是哦。遐鵪鶉蛋彼款的。啊啊，這個我知，這個啊，我的嫂的吼，也是養一個帶著，我的哥去帶著疫苗啊吼，養來坐倒去廳位吼，養著欲啉了合兩碗的糖水內面有只只蛋來啊，安尼啊，伊內面有只卵和苗，也啉甲了。哦，彼是食娶某的時呀，那阿妹搭阿妹搭某食過伊哦。有本的，有本的。有啦，了你哥你哥有食過伊本啊，阮是吞兩粒啊。吞下，你說我食細粒，爾呢細粒。哦，細細粒爾，細甲煮你這個。結果就等者驚死，無死無無新人了。了的，因老人有咧講愈吞愈大粒，我講愈來吞。我這物件袂亂，大媽攏講查某是頭毛嘛，查某洗哦。有有。我查某洗啊。啊。查某是做廠長。哈？有影咩？無啦，無查某查某都無長頭毛，都洗。一洗長長啊。無，哎哈呢，一洗洗到長。無無。頭唔係你看啊，我是阿妹啦，唔係洗頭頂啦。無無，John 閣有一個我會記吼，我 sister 彼一暝吼，伊的頭殼有結花的喎。哦。啊，紅後面佢個嚇，嚇，無無，上個是伊伊的送家姆講著愛結花，彼一暝穿婚紗的時。哦。了了洗洗了哦，其實洗了夾，特別我問講查埔可能查埔無毛按怎洗的？嚕嚕嚕啦，加加也伊的伊的伊的頭，嚇也加頭毛啦。加加頭毛。然後我茶水好洗嘅。伊伊個茶洗是毋是人洗牛肚的茶洗嚇？古早古早的呢。按款的食的，按款的。啊，醫生一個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 。人洗牛肚的啦，後面。啊，窒窒的，窒窒的。窒窒的嚇，人洗牛肚是洗啦。係啦，你。你老咧等人店門到趁賣。是啊，袂我愈愈趁賣彼个洗骨肚的茶洗哦。這物我人啊啊老聽愛用的啦，洗骨肚啊。當然我記，我記，特別無人成日較問啦，較濟時去問你，你你教𪜶洗頭毛的茶洗，然後欲洗骨肚。我都喺你 list 內面嘅。你講後壁當你驚洗骨肚，洗驚啦，洗個肚，洗骨肚是閣使用。我奇怪欲問一个物件，伊通彼个拜，按呢講彼个談皮啊、卡起啊，咱交𪜶之後，伊欲收佗落啊？欸，家己也來用啦。一個意盤啊，閣面盤。彼个是做物事？你知影？The next day 你著欲行水，予你娘洗面的。哦。穿了卡起來你這古早人是毋是穿跤起來的啊？早早5點幾就去去去，你阮穿衫囡仔去蜈咧盆，蜈彼水予伊娘，共伊溫汗當今水水按呢款，毋係講當今啊古早人睏到2點袂曉醒啊。無，抄到抄到抄到，毋是佢一暝都濕甲亂了的事嚇。我翁曉睏到上到4度按呢款，一直。後背啊，我看到。啊，就這邊。金剛，我都無術啊，金剛。欸，伊個伊共我講物啊，伊講我啉酒時我是死了，伊講我啊，食車對啦，無趁了。欸，有影彼个盆遐，彼个盆是有影食食，the next day 你欲舉彼个盆，舉水予你尿，共你換洗面的。是咯。咁係你談皮的？哈，談皮無可能舉予尿講使。但你是家己生囝啦，予你囝放使用啦。古人放糖嘛。老生粿子，因為你彼糖皮伊係紅色的紙含掉的嘛。啊。拿起來是伊叫你蒸彼糖皮內面有柑有果子，彼個淡薄你調你面床的。啊，對對。彼个是毋是幫使幫助的，啊是予咱人紅紅甲某別過有驚有字的。哦，內面係咩啊？內面係果子有柑有咩？勁啊，有柑咯，有硬硬咯，紅棗咯，了有有有啊，閣有一個紅包咯，予你囡仔整頭會予伊咯。哦，我點講你整係破紅包是成個整上班咧？對對對，意思意思是 no，是紅紙包就啲定紅紙啊，佢伊愛突破伊的伊的處女膜。我家一一死定，我處女我早就無去啊啦。都成你幾百年整嘅紅中啊，你你面咩？呢個你見到特別成上好嘅好事哦。少年嘅。哦，少年。少年。揣著彼个囡仔買教彼个新娘甲甲驚大槍嘅，買大槍。哦，槍了咋？少年未槍啊？零只大。我我早我叫落大漢的囡仔哦。你你講新娘是我真樣是夾拄卡去的嘛？啊？啥物物件？夾拄？查某，查某是無真的，但面查查某的頭一道是予一間一間查埔，這個新新人啊。嗯。啊，是予了伊的啦，裡面伊是頭一道的啦。嗯。都伊人就欲送拄，人舊的時就送拄過去嘛。送水水。拄咯。予查某爿哦。哦，查某送樹拄予查某的。啊，有啊有啊，我翁上個有啊。那我講一開始啊，我閣舉一個小豬頭轉去。啊，對啊，是啊，兩個 slow down, slow down, slow down，講起查某若是啥物，了是 after 你夠應該是你查某特別送食就予你查某爿。無，伊 I mean 伊的 virgin 是予了這間查某的。啊，了。了查埔爿就欲送一隻豬予彼個查某，因為查埔食了查某的豬啊嘛。超超到，你騙豬食？是豬咩？我翁有啊，我翁接來娶新娘時，伊家己食哦哦哦哦。啊，所以你看彼查某是毋是伊拄予彼一間查某查埔食了吼？你看伊小豬就知了。哎呀，我哎呀，我我嘛愛送，特別好。頭個肚尾吼，大部分行轉去。對，啊，肚頭肚尾吼，大部分。伊家娶新娘時，伊家肚頭，啊，規隻肚來，你當伊肚頭佮肚尾。係啦，人家。喲，當今一隻豬愛幾鐳咋？八九百箍。啊！我同你講啊，有影查某爿 request 啊，有查某爿 request 啊，有啊，我查某爿就欲予啊。小豬囝會哦。當今是穩當予的啦。規隻豬就會了。我會記我翁有予一隻豬予我啦。啊。行咪查某爿行。因為因為查某爿是無放過你的，伊翁特別愛的，因為伊翁愛予人知講我的查某囝是清清白白嫁過去予我的。哈哈哈哈！啊，這是面子的問題。哦。毋是貪伊的豬來食的問題。有啊。伊的意頭啦，愛好意頭就對啦。頭嗯。啊，好意頭啊。對對對。我問一下啊，我哥的時候，因為囡仔無嘛，較暫時無有囡仔嘛，敢若。然後我的堂哥吼，較暫時已經20幾歲，去整頭皮哦。因為伊少年的。哦。結果結果講。你做啥去整頭皮安尼歹勢啊！做乜知後來是叫囡仔？我暫時已經24歲啊！伊輩分較細使啦，嗬，輩分較細就使啊。細過我哥哈。你有叫你你堂哥有去眠床會跳哦？有啊，人人攏直直我你講我我會樣我哥，我是我家己的啊堂哥堂姐啊，直直講去他們跳，袂過來歹勢毋敢跳。我嘛攏知哦，伊就去到眠床囡仔跳。啊，伊欲去去咱眠床誒，伊欲去睏，伊去睏啦。哦，啦，去邊個？無啊，做做這個物件，毋是伊愛童子身的咩？愛。啊，我堂哥應該都是童子身了啦。哦。啥物是童子身？哦。 Virgin。哦哦哦哦。所以樣到底是叫囡仔咯，囡仔就是童子身嘛對。啊，你過。你過歹勢啦。我沒過，伊人一直問你你 girlfriend 啊，未你。了去去開那個車門啊，開新娘的車的車門啊。我捌開哦，是愛 virgin 的，愛 virgin 本的。哦，我捌開。是啊。嗯。我堂哥開個剪刀。阿 John 都開門啊！開門啦！啊是我是我是 virgin 個，你問亂。啊是我少年爾，是16歲爾。欸，無啦，我的堂哥，我的堂哥交因的是伊的小弟開車門，伊嘛那是 virgin。我無是想，我開我的姊，我開我的姊的車門，我無是毋是 virgin。古啊叫古啊咩 virgin 的啦，古啊，你是你囡仔去算命床啊，就 virgin。哦哦哦。是毋是白慘咯？你有 brother 啦。啊，欸，若是不是你無 brother 就好啊？堂哦，堂表啦。叫 cousin 會使啦，家己人會使啊。哈哈哈哈。人較濟是愛查甫囝爾，查甫囝去跳爾。啊。查甫囝去跳的，啦，閣有吼，人袂使凊彩的人去睏彼個眠床的，有人講吼，頭一胎囡仔會予伊肯睏的人舉去的，你知無？嗯。係咪你講咪講過個時候？你說有的人袂生囝。啊。了，伊走去偷偷哦，睏佇彼個新娘房的眠床啊。哈。睏一下啦。啊。了，伊就會生囝，你知無？哦哦哦。伊過後就會大腹肚了的。啊。因為人講人舉，因為彼個眠床真正大的，伊袂使，意思講真啊，真板凳的彼個眠床，彼個新人的眠床啊。啊。袂使亂亂予人睏的，嗰種，是予人睏吼，伊可能伊的囡仔啊，會予人舉走去的。哦。伊睏的是查某，查甫睏還是查某睏呢？查某查甫本查，最好毋知我知是查某袂使，總之袂使予人去睏啊，咁咧，把佢擋住。一個牽生啦。牽生，本毋是牽生哦，板凳哦，這個。板凳啊，這是板凳。板凳來，毋是牽生來。都伊伊睏了吼啊，伊對去吼，伊有影會大腹肚的啊。哦。那濟有啦，我有看過啦。一戇啦，特別都袂使予人去照用。袂使予人照用，因為可能你囡仔本底都有三間，可能予人舉走一間去啊，可能。哦。我想問啊，若是講伊用到對伊睏的房間啊，伊的眠床就換新的哦，還是會使收，just 落彼個新的，彼個眠床。哦。毋知，這個我無做，講這個我毋知啊。還是本底閣有。這個啥物 king size 的眠床，無可能頂下甲閣買過新的。 I think 人行過咧就會使啊啦，較濟成個成個好多，因為買咧檔。 I think 是換眠床布就會啊啦吼。你冚咧靈行的咧物件冚落去就會啦。你對攞嘛，愛攞，你無對攞嘛無攞咯，這樣款咯，是毋是？無攞米醬。我是較濟好講個賭過。講講到糯米噶啦，哈糯米，哈咪糯米，講到糯米我都跳出來啊！亂燒。欸，我會講話講到糯米啊，咱剛去咱去去普羅者，你啊頂到這個三角形中對對面的啊豆啊，這個叫咩啊？呢糯米啊，當去放去倒落去啊？裝載。我記住人捌講過，若是講咱聽著邊個福建聽講，攏知講，啊你三角英的會倒倒面啊，毋是啊糯米搬去倒落去遐，你是講咩？你講寫者，講寫。阿妹買去啊，我欲食糜，養食未？養食未？食咯。食。食。了啊，個咩啊？欲收單下，無物件講啊吼。我欲等，我是希望欲等這個就是來嘛，最近嘛，你甲老聽爾啊啊，這個。金配，金配，無，你無消息咯。我去。阿媽，阿媽 call 伊無人接。我去甲配食，然後特別去對啊咯，可能聽到是，哎喲，我哋驚講，咩咩咩咩咩，特別個無來，特擺。啊，no no。咁配白打到對嚟甲我講啊！真久無聽到減肥的聲。啊，佢哋打無來啊！了了，伊去伊去無閒去揣咧紅白狼嚇，買紅白狼行輸買紅白狼啊！了閣有啊，我 last time 就是去你咁配樓聽咯，了我去食的時候，我去食肚肚湯，我家己較啊，了過來加閣食個菊花的 box 菊花的茶，伊看的是鳥車，老做看新娘房。欸，我無看新娘房喎。無咩？閣一個唔係有，我新娘房的，新娘房伊加出嗎？大薄餅。哦，留大薄餅啦。啊，大薄餅甲新娘房，會使去看啦，是講袂使睏的啦。袂使啊，袂使去眠床睏。啊。閣有一個啊，講伊我哥的某吼，伊是 KL Klang 的人嘛，所以伊早起伊一個昆車講啊，伊老聽咩之後講到音日的時啊，伊早起一個昆車就欲食雞腿的哦，還是食飯的啥物？毋捌聽過哦。伊閣著食一穿伊一個 make up 好吼，伊一個昆車起來早早就欲食一，食食飽飽啊款啊，我毋知彼個。係咪攞我毋捌聽過，佢個 Klang 的。食飽飽好食咯。伊毋知是講當今你的查某朋友食一個食一頓飽，早起一個食飽飽，我毋知食雞腿的食物，食飯的食雞毋是啦，是是有一個是講是啉酒頭，這就是有影兄弟囝甲了坐到一桌，甲了愛啉啉彼個酒，倒一下啉甲了去，only siblings 甲了白白坐到一下，啊，彼個就有影。我食爸爸過嘅舊年的日啊，伊人新娘餅就趕飯來予新娘食。哈哈，菜拿菜拿。啊哈，有寒飯，對對對，啊，伊有一個彼個，啊，我知彼個。娘娘的菜拿。甲囝啊，伊共囝婿講，當今欲食我的飯，當後後晝伊就食愈來飯了。所以 next time 啊，當今伊嘛也予伊食啦，啥是買一頓，反正落來呢就是。伊個啊，食伊人淡薄餅的飯啦。哦，該可能。哈，那個有，閣有就是，閣有就是興興彼個興彼個聘金。聘金啊，上一節咩？上一節。哦，夾上哪來了就是。哈。毋是有粿的咩？夾粿來嘛，吼，娶新娘時。無啊，按呢是擺到桌頂的位的嘛，是粿上個按呢夾菜盤，夾菜盤食的。盤鏡食啦，伊來比阮的吼，阮是有長度的三倍，今仔來是食粿，今仔來是食飯，食豬肚湯食，彼个物件了，彼個個攏就通食。伊來伊會盤鏡。好了好了好了，我愛食阮。啊，當我是對面那是攏一人是家己人有有請食長度是叫我。我本來想講你試用試食啊。啊，你試用試食啊。阿 John，你幾時欲做老聽啊？我老。來啦來啦，做老聽啦。我無做老聽過啦。緊緊做啦。有老聽。哎呀，當今你人規個國家嘛，會使做了咯，打啥物哦？我我你做過啦，做事甲人講。做事甲人講，OK，小大啊，當見教成講真係。哇，咩咩冚啊！你看啦，咩咩冚啊！你看啦。真啊，無心啊。叫落落車啊！總對面紅去了。係咩？對面車。咦，真係真無人啊！梗無人啊，講緊。OK，感謝啊，各位聽眾，恁特別去食，欲去食。阿婆阿莫阿記妹啊，啊特別閣有一個話題，個就所以到底來個問走過，我另外一個是講做經濟，經濟可能經濟經濟講下，可能搞經濟物件。當今小大啊，我特別嘉賓呢，就是啊，rumah panjang 感謝 rumah panjang 舊講佢曉在伊只個一個誒老師嘅告訴。然後閣，拜拜。拜，閣有臭豆，感謝臭豆，老張記嘛臭豆。有個阿韓，阿韓阮阿韓係，我的爸是 future 大襟姐來，我的爸。伊伊做緊這款物件，伊啲 practice 我教𪜶的物件。哦，趣味趣味，你把他真係你記解你把我把他對嚟講講，你幾時講？我毋知，我教伊，我共你講哈。 OK OK。你你知我愛教伊的時，你較共我講分。兩人想嘅，兩人想。你較緊，你較緊叫你 boyfriend propose 啦。真係想嘅啊，satu bangsa satu bangsa 會使。係啦。買往我買車攏個了，我我我請喊你啊嗬。 OK OK，會使會使。你一個。我請我有淡薄去。哦，個我做比，感謝我做比。 Thank you, thank you，拜拜。老聽名啦，每特別數掉，無一隻就對嘅。啊，我嘛是無做老聽，我做老聽是我甲甲你講啊，你本來啦。 Q Q Q。好好好，欸，你當然毋是做遮遠啊，你當然毋知到，毋是到 Canada 啦，毋是到 North。無，我到 Denmark。 Denmark 哈哈。啊，Denmark。安尼會。安那。我坐坐個個啤，老聽名是。要要幾若隻啤，要幾若隻啤。哦。兩隻爾啦，兩隻爾，那咪幾若隻啊？會使啦，你做白馬王子的，做老聽名啦，嘛說。無啊，我人的啤是恢復色的，重恢復色的。伊啤袂濟，伊 So 啤是 bad luck。伊啤是玻璃來袂濟。你去買食一罐 liquid paper，共擦擦擦擦擦。你去買。變 zebra。有白賊諗嚟啊嘛。我準備愛用 liquid paper 來抹。白馬王子嗎？白馬嗎？烏白來，我是烏白來。烏白來。有白賊諗嚟啊嘛。我住邊隻烏白唔要緊。OK，那個毛毛菇咯，佢哋笑毛毛菇咁成，毛毛菇嘅時四毛，時啊四唔知四得落嚟毛嗬。阿妹四頭整。福建頭冇來四。四得落嚟毛。豆家豆家咪亂。豆家係啦。一個南西咯，南西冇毛四，南西冇四。冇四。啊，無四無四無車本。我成件無插。就這樣就甩啊，八點就甩。甩啦，八點甩啦。啊，那個有啊，紅布娘娘就佇後尾洗掃下，我覺得，而家聽，而家聽冇拜拜拜拜。 OK，拜拜，下禮拜再見啦，到陣嚟聽我講經濟物件，講謝，拜拜。拜拜。拜拜。啊，真亂。南西啊，南西，你看到，你看到這邊有個特人特人個。你就無 show 啊，煮一堆烏烏煮米爾，按怎特人特人？嗱，有啦嘛，開啦嘛，咪你幾點啊？咪你8點幾，這邊8點幾暗暝。我等殺這四年嗬，殺這四年是啷個？這四年我去入埋嚟食阿德，啷個講經濟，OK？ OK。 Wait for the new one 啦，無來講啦，message 我了，我我 post link 就佇個舊的這個免舊的 page。Bye。拜拜。阿婆。